อันนี้ก่อนแพ็คถั่วส่ง อันนี้คือก่อน หลังแพ็ค จะแพ็คใส่ถุงดำแบบนี้ให้ กันถืกน้ำ หลังจากใส่ถุงดำแล้ว เฮายังมาใส่กระสอบป้องกันเพื่อกันขาด กันขีด ระหว่างขนส่งพี่น้อง ประมาณนี้เลย จัดส่งถั่วแขกดำพม่าไปที่อัตตปือ สามกระสอบ ขอบใจพี่น้องทางบ้านที่เชื่อมั่นรัชนนท์ฟาร์ม และสั่งในถั่วแขกดำพม่า คัดพิเศษจากโรงงาน สำหรับอุปกรณ์นี่เนาะพี่น้อง พี่น้องทางบ้านก็คงจะสงสัยเนาะ เขาจะเฮ็ดเวียกแบบใด ดังที่หลายๆคลิปที่แม่ใหญ่เบสได้บอกพี่น้องไปเนาะ ก็คือมันจะเป็นระบบอัตโนมัติพี่น้อง เป็นระบบหดน้ำแบบอัตโนมัติให้เฮาเนาะ คือฮอดเวลานี่เขาก็จะหดน้ำเอง และฮอดเวลาเขาก็จะปิดน้ำเองเนาะ หน้าที่พี่น้องทางบ้านก็เพียงแต่พี่น้องนะมาเปลี่ยนน้ำเนาะ เปลี่ยนน้ำถั่วงอกมื้อละเทื่อ สองเทื่อต่อมื้อก็ได้เด้อพี่น้องเด้อ นี่ การเฮ็ดเวียกของเขาก็จะเฮ็ดเวียกได้จริงพี่น้อง นี่ อุปกรณ์ชุดนี้ที่ทางรัชนนท์ฟาร์มได้ส่งมอบให้พี่น้องทางบ้านเนี่ย ก็คือสร้างรายฮับให้กับพ่อแม่พี่น้องทางบ้านเนี่ย ได้หลายบ้านเลยพี่น้อง และที่สำคัญทางรัชนนท์เป็นพี่เลี้ยง ให้เทคนิคพี่น้องเนี่ยจนเป็น และที่สำคัญคือทางเฮา ทางรัชนนท์ฟาร์มเฮาก็ปลูกงอกส่งให้ตลาด จึงสามารถเว้าได้ แล้วก็มีเทคนิค มีวิธีการใดแบบดีๆนะ แบบบ่กักเลยพี่น้อง จับมือพี่น้องเฮ็ดจนเป็นเลยเด้อพี่น้องเด้อ เอาใจพี่น้องทางบ้านผู้ที่แนมหาแก่นถั่วงอกเนาะพี่น้อง เป็นแก่นถั่วงอกคัดพิเศษเด้อ เป็นแก่นถั่วแขกดำพม่า เหมาะสำหรับการปลูกเป็นถั่วงอกพี่น้อง หากพี่น้องท่านใดทางบ้านเนาะ สนใจก็สามารถติดต่อหรือว่าสอบถามกันเข้ามาได้นะพี่น้อง 1 โล 2 โลเฮาก็ส่งเด้อ จัดส่งทั่วประเทศเลยพี่น้อง จะเป็นในคัดพิเศษเด้อพี่น้องเด้อ เปลือกดำๆแบบนี้เลย ถั่วแขกผิวดำ เหมือนบางบ่อนเพิ่นจะเอิ้นว่าผิวดำเนาะ เป็นแก่นถั่วงอกอย่างดีเลยพี่น้อง อันนี้ทางเฮาก็ปลูกเองเด้อ หากพี่น้องทางบ้านยังบ่มีประสบการณ์เกี่ยวกับการปลูกถั่วงอก เอาไปแล้วบ่จักแนวเฮ็ดก็สามารถสอบถามกันเข้ามาได้ ให้ความรู้เกี่ยวกับการปลูกถั่วงอก เป็นพี่เลี้ยงให้พี่น้องจนเป็นเลย หรือพี่น้องต้องการในถั่วเขียว ทางเฮาก็มีให้เช่นเดียวกันพี่น้อง ของเฮาจะเป็นในถั่วเขียวผิวมันเด้อพี่น้อง นี่ อันนี้ในถั่วแขกดำพี่น้อง เม็ดตุ้ยๆแบบนี้เลย เปอร์เซ็นต์การงอกจะดีหลายพี่น้อง